옛날에 엄지손가락만큼 작은 엄지공주가 살았대. 얼마나 작은지? 세상에 호두 껍데기가 침들하지 뭐야. 어? 엄지공주가 자고 있네? 엄지공주. 먼 옛날 아이를 몹시 좋아하는 아주머니가 살고 있었어요. 하지만 그 아주머니한테는 아이가 없었지요. 그러던 어느 날 화분에 물을 주고 있을 때 이상한 일이 일어났어요. 어? 이게 뭐지? 꽃 속에 엄지손가락만큼 작은 여자아이가 있는 게 아니겠어요? 아주머니는 그 여자아이를 엄지공주라 불렀어요. 좋은 꿈 꾸렴, 우리 공주님. 네, 엄마. 안녕히 주무세요. 그런데 어느 날 밤 엄지공주가 자고 있는 방으로 두꺼비 한 마리가 들어왔어요. 꾸룩꾸룩, 이렇게 예쁜 아이가 있었다니 며느리로 삼아야겠다. 어, 세상에, 두꺼비가 엄지공주를 안고 연못으로 가려나 봐요. 연못으로 온 엄지공주는 집으로 가고 싶어 매일매일 울기만 했어요. 엄마! 엄마! 가재는 두꺼비 색시가 된 엄지공주가 불쌍했어요. 아가씨! 울지 마세요! 제가 집으로 갈 수 있게 도와드릴게요! 가재는 엄지공주가 앉아있는 연잎줄기를 싹둑 잘라주었어요. 아가씨, 어서 도망쳐요. 빨리요, 빨리. 어디 도망가려고? 거기서. 엄지공주를 태운 연잎은 강물을 따라 한참을 흘러갔어요. 그때 강물을 따라 내려가던 풍뎅이 한 마리가 엄지공주를 낚아챘어요. 와, 예쁘다. 내 색시로 삼아야지. 풍뎅이는 친구들에게 엄지공주를 자랑했어요. 하지만 친구들은 엄지공주를 보며 비웃었답니다. 에게! 날개도 없고 손도 두 개밖에 없잖아. 우와, 저게 뭐가 예쁘다고 그래? 풀이 죽은 풍뎅이는 엄지공주를 두고 어디론가 날아가 버렸어요. 풍뎅이가 가버리자 엄지공주는 외톨이가 되었어요. 머지않아 겨울이 찾아왔어요. 엄지공주는 춥고 배가 고팠답니다. 추워. 숲속을 떠돌던 어느 날 엄지공주는 들쥐의 집을 보게 되었어요. 어머나, 어서 들어와요. 아주머니, 정말 고맙습니다. 친절한 들쥐 아주머니는 엄지공주의 딱한 사정을 듣고는 함께 살자고 했어요. 어느 날 엄지공주는 밖으로 나갔다가 추위에 떨고 있는 제비를 보고 들쥐의 집으로 데리고 왔어요. 제비야, 어서 나와서 엄마를 만나러 가야지. 엄지공주는 열심히 제비를 돌봐주었어요. 머지않아 제비는 병이 다 나아 하늘을 날 수 있게 되었죠.
그리고 꽃의 나라로 떠나야 하는 제비가 엄지공주에게도 함께 가자고 했어요. 엄지공주는 제비를 따라가기로 했죠. 엄지공주님, 저기가 꽃의 나라예요. 엄지공주는 꽃의 나라에서 살게 됐어요. 그리고 엄지공주의 아름다움에 반한 왕자님은 엄지공주에게 날개를 선물하며 결혼해달라고 했죠. 엄지공주와 꽃의 나라 왕자는 결혼하여 행복하게 살았답니다. 그런데 엄지공주는 어디에서 온 걸까? 바다에서 온 걸까? 하늘에서 온 걸까? 아, 알았다. 동화 나라에서 온 게 틀림없어.